안녕하세요. 오늘은 여러분의 잠자리 혁명을 약속할 궁극의 스마트 베개, 바로 나이트 트라닉 A1을 소개할게요. AI가 실시간으로 코골이를 감지하고 우리의 머리 위치를 부드럽게 조절해 수면 질을 높인다니, 정말 눈이 번쩍해지면서도 마음은 편안해지는 이 느낌, 기대가 안 될 수 없죠? AI와 센서를 결합한 코골이 마법. 고성능 램즈 센서가 코골이 소리를 감지하고 유연한 공기 챔버가 작동하여 머리를 옆으로 살짝 이동시키면 기도가 열려 통로가 뻥 뚫립니다. 인간이 일절 개입하지 않아도 자동으로 작동된다는 점이 정말 인상적이에요. 이 기술 덕분에 67%의 코골이 감소율이 기록됐답니다. 수면 환경을 자율적으로 학습, 걷기, 음악, 대화 등 수면에 방해가 되는 주변 소음을 능동적으로 걸러냅니다. 그런 다음 진짜 코골이를 식별하는 데만 집중하는데요. 이를 통해 99.1%의 코골이 이식 정확도와 82%의 호흡 이상 감지 정확도를 보장합니다. 완벽한 평온함 속으로 특허받은 기술로 기도 열림 유지하고, 공기 주입 방식은 소음이 거의 없고 10년의 AI 알고리즘 연구 데이터가 축적되어 안정성이 보장됩니다. 직관적인 사용자 경험, 베개와 함께 제공되는 전용 앱으로 수면 통계, 코골이 감소량 확인 가능하고, 앱에서 감도와 개입 강도 조절도 가능해서 개인 취향에 딱 맞게 세팅할 수 있어요. 이 제품의 사용 연령 및 주의사항도 빠짐없이 알려드릴게요. 향후 A1 아이너 외에도 스마트 매트리스, 플로팅 베개 같은 제품까지 확장 예정이라니 수면 시장이 정말 뜨겁게 달아오르고 있네요. 이 제품의 구성품은 다음과 같고 가격을 차등하여 구분하였는데요. 여러분도 잠 잘 때 누군가 깰까 걱정된다면 이 A1 베개는 게임 체인저가 될 수 있겠네요. 그럼 다음 영상에서 더 좋은 아이템으로 만나요. 감사합니다. 잠깐! 더 많은 동영상이 올라와 있습니다. 보고 가실 거죠?